ఫ్రెండ్స్, మీరు చూస్తున్నది బన్నీ క్రియేషన్స్. మీకోసం ఒక యాప్ తీసుకొచ్చాను. అదేంటంటే, ముందుగా మీరు ప్లే స్టోర్లోకి వెళ్ళి సర్చ్ బార్లో థ్రెడ్ అని టైప్ చేయండి, సెర్చ్ చేయండి. ఈ యాప్ వస్తుంది, మీరు ఇన్స్టాల్ చేయండి. కింద నా డిస్క్రిప్షన్లో నా యాప్ లింక్ ఇస్తాను, అది డైరెక్ట్గా డౌన్లోడ్ చేసుకోండి. ఓకేనా? దాన్ని ఓపెన్ చేయండి. ఓపెన్ చేశాక ఇక్కడ నెంబర్ ఆఫ్ అన్లాక్ అటెంప్ట్స్ అని ఉంటుంది. దీని మీద క్లిక్ చేయండి. 1 అటెంప్ట్, 2 అటెంప్ట్, 3 అటెంప్ట్, 4 అటెంప్ట్, 5 అటెంప్ట్స్ అని ఉంటుంది. ఇందులో నేను 2 అటెంప్ట్స్ క్లిక్ చేశాను. ఇప్పుడు బ్యాక్కి వెళ్ళి లాక్ ఓపెన్ చేద్దాం. ఎవరైనా రాంగ్ పాస్వర్డ్ టైప్ చేస్తే ఆ ఫొటోస్ అన్నీ క్లిక్ అయిపోతాయి. చూడండి, 1 అటెంప్ట్, 2. ఇప్పుడు మన ఒరిజినల్ పాస్వర్డ్ పెట్టేద్దాం. చూడండి, ఇప్పుడు ఆటోమేటిక్గా ఫొటోస్ వచ్చేస్తాయి మన ఫొటోస్. ఇంకా ఇలా వచ్చేస్తుంది మన ఫొటోస్ ఇలాగా. ఓకేనా అండి? ఇది చాలా యూస్ఫుల్ ఉంటుంది. థ్యాంక్ యూ. దీనికి ఒక 100 లైక్స్ ఇస్తున్నాను. ఆ లైక్ని టార్గెట్ని రీచ్ అయ్యేటట్టు చూడండి. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. డోంట్ ఫర్గెట్. ఓకేనా? థ్యాంక్ యూ.